你知𠊎去哪位哦？𠊎去巴剎，毋係，毋係，去鋪頭買kopi啊。Beli buat kopi. Beli kopi, beli kopi. Beli kopi, beli kopi. 冷个。喂，香港會冷个，再講好欸。啊，香港會冷个啊。冷到𠊎手腳硬下去啊。𠊎頭先講去買kopi，而家先去去。𠊎頭那前去都無kopi食啊。啊，嘿。喂，該電雞嫲還有嗎？電雞嫲，台灣个電雞嫲，台灣个大電雞嫲還有嗎？啊？該台灣个三白雞有嗎？人家人情打包了。哎，三白雞有嗎？三白雞啊，台灣个啊。哈，3846，三白雞46，還沒說，算有咯，你騙花姐咯，咩啊，還騙詐，告你啊，坐監啊。你啊騙人啊，你係愛坐監，你朋友講。像該玉妹个阿青樣，你啊，比佢花姐愛搣佢，佢坐暗間啊，愛跍暗間啊，佮你講。𠊎去買kopi，買kopi。該本日阿叻問𠊎，這條天橋麼儕行个哦？這天橋麼儕行，該係𠊎行个哦。啊？這些天橋係𠊎行个咯。哦，哈？玉妹，玉妹。玉妹欸，玉妹，玉妹。你𠊎來接愛親戚你歇到啊，玉妹。啊，你啊啦，玉妹。玉妹，你聽。𠊎來接愛親戚你歇到啊啦。喂，有看到嗎？電雞嫲，電雞嫲，電雞嫲。啊？𠊎來接愛親戚个歇到啊。你台灣鐳4000萬啊，幾多啊？佢講𠊎來接分人家裝了，佢講啊。哎，袂毋甘願个，再講。毋要，毋要。會當然个啊！你看，會當然个。莫讓人家分人家掉下去。嘿嘿嘿，𠊎分有時分佢兩姊妹還未說啊。哈，算你騙了花姐鐳啊！𠊎佮你有啥講啊？花姐妹妹你，因為這有名有姓有相，麼个切切皮皮啊！你啊，特別你來香港，𠊎毋敢講哦。你啊，像飛機啦，你來香港啦，𠊎毋敢講哦。啊，花姐愛搣你，搣你，𠊎毋敢講哦。你啊，像該玉妹个阿青來香港啦，𠊎毋敢講哦。你啊，朋友講。𠊎毋敢講啊，𠊎毋敢講，花姐搣搣佢哦。像玉妹个阿青，比如來香港啊，該啲會當然个去。像比如玉妹个阿青來香港啊，𠊎毋敢講啊。你啊，係啊，花姐報警察，𠊎毋敢講啊。哈？係講阿妹阿花姐報警了，𠊎都毋敢講啊。啊，因為你印尼啊，你也無好講啊。佢分你騙無好講啊。啊，哦，這會煞啊。啊，𠊎講啊，像比如你來香港呀，啊，像啊，無哦，啊，玉妹个啊，該啥啊，青片花姐恁樣哈。比如今啊，青妹來香港，或者玉妹會來香港哈。啊，花姐會報警來佢咧，啊，𠊎又毋敢講哦。因為做麼个咧？啊，花姐可以講啊，玉妹咧，介紹分阿青認識。過來阿青咧，因你毋識，騙佢鐳。你知啊？阿青因你毋識騙阿花姐鐳，都係阿玉妹介紹分佢識來。係當阿花姐報警，怎樣去嘛，怎樣講啊？你知啊，朋友講，你愛佮你講。毋知麼儕上下粒，毋會上下朋友。𠊎做麼个𠊎分你上下粒該下，講𠊎會毋相同。同埋咧，同埋咧，第一講會毋相同。第二咧，你上到來咧，該你分人家罵。夾公仔機啊！莫照面面了，該分人家吊上。你看，毋係當然个香港去，連香港地方大城人啊，banyak orang, orang。𠊎琴日咧，有兩罌咖啡無同𠊎滴啊。琴日𠊎擺兩罌咖啡到啊，你無同𠊎。有無啊？ 我唔清楚喎，你買咗咩咖啡啊？ 行過嚟呢邊。 5月18號至25號，大新準備咗限時快閃優惠，任何嘅時優惠產品包括日本Attack抗菌洗衣液、室內晾乾、強生效配方，48蚊買一送一，平均24蚊一件。 毋係咖啡，你這兩買哦。你看這裡全部賣食个東西，你看下。全部賣食个，𠊎買這隔壁，這賣朱古力啊。朋友講，這朱古力粉啊。買來做粄啊，你這。買來做粄啊，嘿。哎呀。買朱古力粉。哎呀。做麼个？啊，電子罵騙出罵，還來罵𠊎。佢兩姊妹真正毋知羞恥个。假使佮Tampalak一樣个人，這朋友家敢毋知羞恥个啊，敢毋知羞恥个人才樣，你看佮Tampalak乜係啊？啊，死都愛拗翻生，該玉妹也係像佢啊。該玉妹佮Tampalak一樣樣个，人家講死都拗翻生，你這。今日係平常食啊，會。死都拗翻生，你這。你買這，你印尼講買keropok哈？𠊎聽下真興哦，講無。啊，死都拗翻生啊，該毋知羞恥啊。毋知羞恥个，這人啊，嘿。喂，這買哦，這榴蓮糖，你看啊。榴蓮糖啊。這買來過年个，嘿。買來過年啊。佢啊，你過年這先買這糖啊。哎呀。榴蓮糖啊。佢啊，你過年先買這糖啊。你先啊。有啊，都還有炒哦。你等一陣先嚇。好啊。那你擺個袋啦。我琴日買咗兩罌咖啡咧，你冇同我。 唔知啊，我琴日冇返工。咦？爸爸，以前冇。 即係你冇同我嘟啊。 即係冇入到機係咪啊？ 係咯。如果你琴日同我整，我今日唔使走出街喎。係咪呢個啊？係咯，𠊎擺喺度，佢都冇同我嘟喎。因為我返到屋企又冇咗，冇呢個咪有。 冇。172蚊，你有冇現金券㗎？有冇現金券㗎？ 咩叫現金券？ 打晒入去啊？ 係啊，係啊。100幾啊？ 172蚊。 170。 哦，你個袋穿過喎。 穿咗啊？我唔緊要啦。 你睇。 係喎。 你個穿，你點會擺入去？ 唔怕啦，唔怕啦，唔怕，唔會，唔會。你啊，來來來。 哎，sorry，sorry。你小心啲喎。 好啊，好好。 多你200蚊啊。 因為我琴日買咗，你冇擺入去喎。哎，未未未，等一陣先啊，姐。等一陣先。我出咗啊。嗰度有幾錢啊？嗰度還有幾多啊？係咯。 嗱，呢度咧就找翻28先嘅，20蚊coupon嘅呢度，聽日開始用嚇，買150。 哎呀，我屋企我都有兩張coupon啊。 我頭先都問你，你又話冇。 哎呀。 20蚊。我頭先問你有冇coupon嘅，20蚊啱數啦嚇。聽日用啦。 唔該嚇。係啊。你話現金券我點知嘛？我聽唔到啊。唔該嚇。 小心啲，你個袋穿窿㗎。 哦，唔怕唔怕，拜拜。走啊，圈圈啊，圈圈間啊！你兜儕愛來元朗尋𠊎呢，你就來這度啊，朋友。𠊎因為𠊎喺度鋪頭市嘛。你啊，像你兜儕你啊，愛尋𠊎相打，愛尋𠊎相打，愛尋𠊎做麼个都好咧。你搭車來到元朗，你識咧，啊，就尋到𠊎，𠊎會來這度接你啊了。𠊎廟下龍先喺度元朗啊，了。麼儕尋𠊎相打咧，你來啊，你等𠊎，𠊎都會出來接你了。恁暗無啊走哦。恁冷，無走。我頭那會暈啊。係喎。係咩啊？就係我啱啱有熱提台啊。買到熱提台，買到要。財神到，財神到，姑娘愛走來，你明先哦。哦，這芥藍油啊。哎喲。咩油啊？哦。係咪啊？愛相打，愛元朗啊，尋𠊎相打，愛報保利斯啊，啊，來啊，你啊，你啊，你个咧，你來到了哈，啊，𠊎就帶你去保利斯堂啊，係啊，相打都無樣啦，樣報保利斯也差毋多，拿保利斯來解決啊，你了，相打都騙人啊，你話報保利斯也差毋多。係啊，這些元朗大埔頭先嘛可以。其實人香港全有頭个地方，平平安安，平平安安。你看香港个地方，你去這位咧坐巴士也盡方便啊，你知啊？麼个車有搭啊？佢毋係像臺灣，臺灣係愛買私家車，佢無法啊，你知無哦？你愛去這位就有車好搭，盡方便，你知啊？像這全部搭車去這位，這位，這位又去得啊，係啊。你看這車啊，會多，你看到啊？這賣車賣車這位，你看。那你過這都去荃灣个啦，68號S去荃灣个。係啊，那這968咧去中環个，你看到啊？這全部都去九龍个，你知啊？啊，像這都去旺角个啊，你講這68號S這都去旺角个啊。這𠊎去旺角係坐這架車哇。你這朋友講，比如今日𠊎廟下龍去旺角咧，𠊎係坐這架車去哇。啊，去荃灣都坐這架。你這去九龍都坐這架。啊，這架咧都去上水个。這架也係去上水个，你知啊？這都同你講，盡方便啊，香港坐車啊。香港這下尾啊，完全無恁方便啊，朋友家。最方便个啊！你講香港買摩托做買，買私家車做買。係啊。啊，香港妹仔著衫會斯文个，係。係啊，香港去啊，會盡方便，毋像臺灣了。臺灣了，每隻人愛買摩托，愛買摩托，愛買摩托費，因為這地方了去搭車恁遠啊。其實毋係香港，香港哈，出賣車有搭啊。你買摩托做買？你買摩托，兼得來泊車，泊車又愛還鐳。啊，你看人家養狗難等啊。閂門哦。閂門啊，閂門啊。也會多人呢。愁愁啊，你看𠊎，𠊎都愁忒去哦，才講，無想望擺恁肥哦，𠊎無想望擺恁肥哦，你聽，𠊎愁忒去哦。你看該樓會高个嘿，你看該樓啊，這都30零層啊。時常𠊎轉到𠊎屋落去，𠊎經歷哦，𠊎恁危險啊，樣去。喂，該抗議還有麼抗啊？該麼个，該玉妹，該厥老妹啊，不抗議啊？騙鐳還惡死當當去，騙鐳還惡死當當去，毋知笑你。騙花姐鐳還惡死當當去。啊？佢騙花姐鐳還惡死當當去哦。等紅燈。妹小麗騙花姐鐳還惡死當當去啊！啊，真係樣被看去。等佢惹佢都好啊，這人毋甘願啊，毋甘願啊，這人啊。其實𠊎來自近近歇到佢都毋會轉啊，啊，佢啊，你佢愛時間厲害，𠊎屋都啊，該跌落對面啊，近近間。啊，𠊎屋近近間，𠊎來就行得到。那掃街啊，那掃街啊，有看到啊？啊，樣形啊，都還有60條个印尼鐳啊。像恁樣啊，這掃街啊，還有60條个印尼鐳啊，3萬啊。你話香港會拿無？啊？該樣形掃街還有60條个印尼鐳啊？你話𠊎朋，毋係𠊎朋友，樣形啊，認識个了。佢大陸來啊，大陸來間，佢學識毋係恁高呀，佢來到香港間，多數都掃街啊。𠊎問佢幾鐳，講3萬啊。朋友家掃街還3萬啊。啊，還佢看醫生還50鐳啊，麼个好好啊。啊，𠊎講香港个地方了，你係近了，毋會無工作，麼个工作有做啊，香港。人家靚仔還有打波。阿叻，該本日乜來這儕，阿叻啊。喂，該阿叻啊，該本日乜啊？朋友，佢講你買啥行啊，樓梯，佢講啊。哈？叫你隻樓梯買啥行啊，佢講。喂，事實𠊎轉到咯，朋友，拜拜有點，拜拜，拜拜，今日哦。啊，你佇圍村呢，該地方盡平靜个，你知無？圍村个地方呢，你來到這度呢，你乜生死了，你分人打你啊，打死你無，差佬都無打過你啊。啊，你鄉村地方呢，你千祈莫來搞事啊！你來乜生死了，你分人打死啊，你差佬都無恁中意噶。這度圍村个地方恁厲害噶。𠊎來識恁煞歇到啦。朋友講𠊎來識你歇到啊？啊，你佇歇啊？𠊎來識你識歇到去。𠊎轉到𠊎屋咯，拜拜哦。